নানি গো, ইবার যে সুন্দর খেত অইছে। এই, আমি বাজারো যাইয়ার গি, দুয়ার অখান লাগাও। এ, দামান দেখি। আব্বা দেখি না। আব্বা দেখি। আব্বা ভালা আছো নি? ও, কিতা গো মাই? যাও, ঘরো যাও, ঘরো যাও, নু বাইরে এখানে। আব্বা, আমি কিতা করতাম? বাইরে দিতাম। যাও, হেরান অইয়া আইছো, যাও, ঘরো যাও, বাবা, যাও। দামান দিকে দেখি অত বড় লাকিস একটা লইয়া আইছে। কদিন যে রইতো আল্লায় জানইন। না ফুড়িরে থইয়া যাইতো গিয়া, কিতা বুঝিয়ার না, যাইয়ার গি বাজারো। আচ্ছা, আয়। বাক্কা কয়দিন আইছো ওর বাড়ি। ও ফাঁকাইয়া কইয়া আই গিয়া। আর আইজকে তো পয়লাউ যে বড় মুরগর মাংস খাওয়াইছে না। গরুর মাংস খানি ভালা আছে। আইজ আর বাড়িত যাইতাম না কয়দিন। বিষয়টা কিচ্ছু বুঝলাম না। পয়লা 10-12 দিন খাওয়াইলা গরুর মাংস, বড় বড় মাছ, মুরগ। আর আইজ দেখি আমারে হুটকি শিরা দি ভাত দিলা। আমার হউরর কিতা টেকা কমি গেল নি না কিতা? না, কাইলকে মনে কয় ভালা খাওয়াইবা। দেখি কিতা অয়। ও মাই গো মাই, ও মাই, খালি আলু আর ডাইল খাওয়াইরা রে, ও হউর বাড়ি খানো। মাই গো মাই, বউকে কইতে পারে না নি, আমার জামাই ইতা দি খাইন না, খাওয়াইয়া কই আরো আমার বুকু জ্বলে। আইজ দেখি ডাইল দি খাওয়াইলা। না। কিতা বা, দামান বেটা, কই যাইতায়? না, ও আমার একটু গাছর তলে বইয়া বাতাস খাইতাম কইতা। পরে যাইবায় রে বা, মরচর হুতাত চাইর বালতি পানি দিয়াও। তো বাদে যাইবায়। আর হউর দামান্দে একলগে খাইলিমু, ধরো। আইও, দিয়া আইও, যাও। ডাইল দি খাওয়াই খাওয়াই, আর কিতা খাওয়াইবায় তুমি, আমি বুঝছি। না, মনে কয় আইজকে খানি ভালা অইবো। বেটা কইছে তো, হউর দামান্দে একলগে খাইমু। না, পানি চাইর বালতি দিয়াই। ও দাদা, দাদা কই রইবো? ওই যে কইছলা, ফুগর বন্ধ দি গটু আনতাম। কিলা আনা লাগে কইছলা নি, আমি জানি। অনু তুমার খাড়ি পাইছো আর কত ইত্যা দিলাম, সকাল তো। তুই দাও। তে যাওগি, জিও করো। বিকালে আইয়া পারলে পাইমু। বাজারো যাওগি। ইয়ার বাবু, কষ্টর কাম, তুমি বিকাল পর্যন্ত তো আইয়া, বাজারো আইয়া দিয়ার আমি। ও মর্জিনা, মর্জিনা, ওই আমার যে পেটো লাগছে, আমি হেরান অইয়া আইছি। সেইটা বাত লো। দামান বেটা আইছো নি বা? ও। তো বাদে খাইলিবা রে বা। ও লাকড়ি খান ফারিলাও রে বা। তো বাদে খাইলিমু। লাকড়ি শর্ট করো। একলগে খাইলিমু। জি আচ্ছা, জি আচ্ছা। আমি বিষয়টা বুঝলাম না। আইজ 20 দিন রোয়ায় হউর বাড়ি, তখন খালি দেখি হউরে খালি কাম করায়। বেটা বাগাইবার অইলে তো এমনে কইতো যাওগি বাগা বাগিয়া। না, বেটা ইলা মনে আমরারে ছাড়তো নায়। আমি বাগার পরিস্থিতি নিতে অইবো। এর ছাড়া কুনু পথ নাই। তো অইলো, দামান বেটা কই গেলা? লাকড়ি দেখি জাগাত রইলো। কুনটা বুঝলাম না, কুনবায় গেলা গিয়া। লাকড়ি দেখে চা ফারার কথা কইছলাম, আও বাগো নাই তা। খালি খাইরা আইজ 15-20 দিন থাকি, সরকারি হুতি হুতি। আব্বা। ও বা, কই যাইরায়? আব্বা, আমি বাড়িত যাইয়ার গিয়া। কেনে বা? ও, আমি এমনে বাড়িত একটু জরুরি কাম। চাইবা তুমি বাদে যাইবা, থাকো। না আব্বা, যাই গিয়া, আমরা একটু কাম। আয়, আয়, তুই আস না। ও গো, ও মাই, এরে। চাইবা তুমি বাদে আরবার আইও। আই যাও, এলা আয়। বেশ করি রও। সুবিয়া, সুবিয়া। হুন গো মাই, ইয়ো তুকু তুকু, ইয়ো অইছে। ও তোর বাপে হুটকি শিরা ডাইল খাওয়াইতে খাওয়াইতে, দেখরে নি? মুখে দি কিতা বয়েস আর কিতা মাত আর, উল্টা পাল্টা মাত আর। তোর বাড়িত আর আমি জিন্দেগিতে আইতাম না। তুই যে আমারে যে আশা দিয়া আনছত, পয়লা যে বাটে খাওয়াইছইন উবাইছইন। আমি কইছি না জানো কততা খাওয়াইবা আরো। আর ই যে লাই লাই যে চলো কাম অই গেছে, আর এখন যে বেজান বেটা কাম করার না, আমি হ্যাঁ কামর মানুষ না, বেটা স্যার 500 টেকা রুজ দিয়া 150 টেকা খানি খাওয়াইলিছে। আইও, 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 উবাইও না, উবাইও না, সোফা না। একটা বিবেক আছে, দামানো গইয়া দেড় মাস অই গেল গি। খেদানির কুনু ক্ষমতাও নাই, আর বাজার হাটো মুখ দেখাইল যার না। মানষে খালি কইন, "দামান কিতা কিতা, ঘর জামাই আনিয়া রাখিছ না কিতা?" অউ সুযোগ পাইলাম, কাম করাই নিয়া 3-4 দিন, অউ বাঁচছে। আল্লায় বাঁচাইছইন আমারে।